কিতা, কিতা কররায়? কাজ করতাম। আজানর বিরতি। আজানর বিরতিতে তো সবটা বন্ধ। আসসালামু আলাইকুম। আমরা আজানর বিরতি নিরাম। আজকে সিলেটি আঞ্চলিক ভাষায় নতুন নাটকর শুটিং চলের, রুহুল আমিন রুয়েল ভাইর ডিরেকশনে। আরো আছইন শিল্পী আকরাম খান আছইন, প্রডিউসার। আর যে আইডির মাঝে ভিডিও, আর ও আইডিরে সাপোর্ট করবা। সাপোর্ট করবা। আমরার সাথে থাকবা, লগে আছইন তেরা বেরা ভাই। আমার তেরা বেরা ভাই। ভাই, আসসালামু আলাইকুম। তেরা ভাই। তেরা বেরা ভাই। ইয়াল্লা, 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 ভাই, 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 শার্ট কে নিছে ভাই? শার্ট না, বুলে বুলে উন্না আনিছো। মাতো বা, মাতো, মাতো। কিতা নাটক কররা? আমি আগে জানলাম, একটা শাড়ি। কিতা নাটক কররা ভাই, বেটা ছাড়া কেউ হইতে পারছে না, আল্লাহ ছাড়া। বাহ। আসলে হাছা কথা ভাই। কিতা নাটক কররা? সামনে নিরা আর ডায়লগ কইরা আর ডায়লগ দিলাম। যেটা ভালা লাগে বিচারা রাখরা, যেটা ভালা লাগে না বিচারা। আজকে নাটকর নাম কিতা? লাখ বেলকি, লাখ, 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 লাখ। ক্যারেক্টার। শুনছো নি বেটা, কিতা কইছইন যে তুমি কিতা নাটক কররা জানো না, খালি সামনে নিয়া, ক্যামেরার সামনে নিয়া কইন যে খালি ডায়লগ দেও, ডায়লগ দিরা। রুহুল ইয়ো, তেরা ভাই কইছে। আমিও সাক্ষী। ঠিক আছে নি, বিলাল ভাই? ঠিক আছে, ঠিক আছে, আমিও সাক্ষী। আজকে যে নাটক আপনে বর্তমানে আমরারে দিয়া করাইরা, কইছইন লাখ বেলকি নাটকর নাম। যদি বেলকি লাগে, তে এ বেলকির চিকিৎসা কিন্তু রুহুল ভাইয়ে করা লাগবো। লাখ বেলকি। লগে আছি আমি কদরিছ আলী, দোয়াখান করিও অকলে। দর্শক, এখন আমরা সাক্ষাৎকারে যাচ্ছি সিলেটি আঞ্চলিক ভাষার নিয়মিত অভিনেত্রী রাইসা আক্তার ফুলেসা বেগমের কাছে। প্রথমে আমরা তার কাছে যাব, সাথে আছেন বসে আমাদের এই সাইদিয়া আফা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আজকে নাটক কিলা লাগের আপনার কাছে? শুটিং কিলা লাগের? রেগুলার ভালা লাগে, আজকেও ভালা লাগে। তো আমরা লেজারত টিভি সম্পর্কে কিছু কউক্কা। লেজারত টিভি। লেজারত টিভি কোনো আছে। ও আচ্ছা, যাই হোক। লেজারত টিভিটা সবাই সাবস্ক্রাইব করবা, আমরার সাথে থাকবা সব সময়। আর অবশ্যই আমরা যে কোনো চ্যানেলো কাজ করি, যে কোনো চ্যানেলোই আমরারে পাইন, আমরারে কমেন্ট করিয়া জানাইবা যে আমরা কাজ কিলা করাম। অবশ্যই আমরা প্রচুর ভুল করি, ভালা অভিনয় করতাম পারি না। তো মন্দটারে তুলিয়া ধরিয়া দেওয়া মানে আমরারে সচেতন করা। আপনারা সচেতন করিয়া দিলে আমরা সামনে দিয়া ভালা কিছু করতাম পারমু। চেষ্টা করমু যাতে ভুলভ্রান্তি না হয়, ভালা অভিনয় করতাম। ভালা অভিনয় যদি আমরা না করি, আপনারা দেখতা না, এটা আমরা ভালা করি জানি। আর আপনার কারণে আজকে বর্তমানে যতজনই আছইন, আমি অমুক তমুক যতজনই আজকে নাটকের মধ্যে পরিচিতি পাইছইন, আপনারার কারণে, দর্শকের কারণে। সো আপনার সাহস, বল, ভালোবাসাটা আমরার বেশি দরকার। সবসময় যেলাখান সাপোর্ট দিয়া যাইরা, সাহস দিয়া যাইরা, ভালোবাসা দিয়া যাইরা, আজীবন দিয়া যাইবা। আর অবশ্যই আমরার লাগি দোয়া করবা, আপনারার লাগি আমরা দোয়া করি। ভালা থাকবা, আসসালামু আলাইকুম। ধন্যবাদ ফুলেসা আফা। আসসালামু আলাইকুম সাদিয়া আফা। আসসালাম। আমরার লেজারত টিভি সম্পর্কে কিছু কউক্কা এবং সিলেটি আঞ্চলিক ভাষায় যে কাজ করা, নিয়মিত যে কাজ করা, চ্যানেলটার নামটা এত সুন্দর একটা নাম, লেজারত টিভি। নামটা শুনিয়া খুব ভালা লাগলো, খুব মজাও লাগলো। এত সুন্দর নাম, ইলা কোনো চ্যানেলর নাম পাইছি না। যাই হোক, আর একটু আগে যে আমরার রাইসা আপু যেটা কইছইন, সেম কথা আমিও কইমু। আর নাটক বলতে আজকে যে নাটক করা, আমি নাটক কিলা লাগে, এটা মেইন বিষয় না। বিষয় অইলো গিয়া প্রতিদিনও যেগুলা কাজ করি, সবগুলা কাজই ভালা লাগে, খুব বেশি ভালা লাগে। আর ভালা লাগা না লাগা সম্পূর্ণ অইলো গিয়া আপনারার, কারণ আপনারা, আমরা অভিনয় করি, আমরার অভিনয় ভুল ত্রুটি অইতে পারে, আপনারা আমরার ভুলটা ধরাইয়া দিতা যে আপনারা এটা অইছে না বা ও ক্যারেক্টার অইলে ভালা অইবো বা ও নাটকটা অইলে ভালা অইবো, এটা আপনারা কইতা। সো যে আমরার যে লেজারত চ্যানেল আছে, যে লেজারত চ্যানেলর সম্পর্কে অতটুকু কইমু যে আপনারা লাইক, কমেন্ট করবা, শেয়ার করবা। আর আমরা যদি কোনো ভুল ত্রুটি করিয়া থাকি, তাইলে অবশ্যই কমেন্টের মাধ্যমে আপনারা জানাইবা যে ও জিনিসটা, তাইলে আমরা ভুলগুলো আমরা শুধরাইবার চেষ্টা করমু। আর দ্বিতীয়ত অইলো গিয়া যে একটা কথা আছে না নি যে ও ক্যারেক্টারটা করলে ভালা অইবো, ও নাটকটা করলে ভালা অইবো, আপনারা ও নাটকটা করউক্কা, আপনারা কমেন্টের মাধ্যমে ওটা জানাইবা, অবশ্যই আমরা চেষ্টা করমু আপনারা ও নাটক উপহার দেওয়ার লাগি। সবাই ভালা থাকবা, আসসালামু আলাইকুম। আর একটা কথা, আমি অনেকদিন গ্যাপ নিয়া কাজ করলাম, আমার প্রচুর ভুল, একটু অসুস্থ অই গেছি, আর আগের মতো হয়তো বা কাজটা ভালা করতাম পারাম না, কেউ কিছু মনে করবা না, ইনশাল্লাহ চেষ্টা করলাম ভালা কাজ করতাম। আর সবাই আমার লাগি দোয়া করবা যাতে আমার শরীরটা কমে, কারণ এটার লাগি নানি প্রত্যেকটা জায়গায় জায়গায় অপমানিত হওয়া লাগে। অনেক সময় সিকোয়েন্সের মাধ্যমে আমারে বটলা সটলা মোটা গোটা কততা কইরা আমি উঠলাম। Thank you. তো সবাই আমার লাগি দোয়া করবা, শরীরটা যাতে আমার শুকাই যায়। আর আমি যাইরাম, যাইরাম, আমার লাগি দোয়া করবা, বুঝছেন নি? ক্যারেক্টার এমন একটা বিষয়, আমি একজন অভিনেত্রী, আমি যতটুকু জানি, আপনারাও জানেন, আমি অভিনেত্রী হিসাবে আমি যে কোনো ক্যারেক্টার করতাম পারি। আমারে যদি আজকে আমার ডিরেক্টরে কইন যে তোমার ক্যারেক্টার হইছে ও বাড়ির কাজের মহিলা, ওকে, নো প্রবলেম। আমারে যদি কইন আজকে তুমি গিয়া বাথরুম পরিষ্কার করবা, এটা আমার ক্যারেক্টার ডিমান্ড করে, আমি করবো। এখন আমি যদি কই না, আমি নায়িকা হতে চাই, আমি গায়িকা হতে চাই, আমি ওনার সাথে ক্যারেক্টার না দিলে করতে পারবো না, তাইলে তো হয় না। এটা character, I mean, এটা আর্টিস্টের মধ্যে পড়ে না। তো আপনারাও কইবা কারে কোন ক্যারেক্টার ভালা লাগে। আমার বইনের যে প্রশ্নটা করছে, তার উত্তরটা দিলাম। Thank you. অবশ্যই সাবস্ক্রাইব করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরা এখন সাক্ষাৎকারো আইছি আমাদের সিলেটি আঞ্চলিক ভাষার নিয়মিত অভিনেত্রী, আমাদের শ্রদ্ধেভাজন বড় বইন পলি আক্তার গুলাবজান আফার গেছে। আমরা লেজারত টিভি তনে আইছি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। অসংখ্য ধন্যবাদ লেজারত টিভিকে। যাই হোক, আজকে আমরা যে নাটকটা করছি, নাটকের বিষয়টাই মূলত শেয়ার করি। ভিন্ন একটা ক্যারেক্টার করছি, ফার্স্ট টাইম। এটা আমি অনেক দিন যাবতই অভিনয় জগতে আছি, আপনারা দেখরা সবাই সিনটা, নতুন করে কওয়ার কিছু নাই। তবে আজকে যে ক্যারেক্টারটা করছি, এটা ফার্স্ট টাইম করছি, ডিফারেন্ট একটা ক্যারেক্টার। ভালা লাগছে, বাট কতটুক ভালা করতাম পারছি জানি না, এটা আপনারা কইতা পারবা। তবে করার চেষ্টা করছি সর্বোচ্চ, যতটুকু আছিল করার মতো চেষ্টা, সে চেষ্টাটা করে গেছি। আপনারা দেখবা, comment, like, share করবা। ভালা থাকবা, সুস্থ থাকবা, সবার লাগি শুভকামনা। ধন্যবাদ। আসসালামু আলাইকুম। আমরা এখন সাক্ষাৎকারো আইছি ইয়াসিন আহমদ ফুরুত ভাইর গেছে। আমরার লেজার টিভি সম্পর্কে কিচ্ছু কউক্কা। আসসালামু আলাইকুম। দেশ ও দেশের বাইরে যে যেনতনে দেখরা সবার প্রতি রইল আন্তরিক শুভেচ্ছা ও অভিনন্দন। আমি ইয়াসিন আহমদ কবির, হয়তো অনেকে চিনরা বা বহুতে নাও চিনতা পারইন। তো আমি আমরার সিলেটি নাটক ইউটিউব চ্যানেলর প্রডিউসার আকরাম ভাইর টিমো কাজ কররাম রেগুলার। তো আমার লাগি দোয়া করবা। আর আমার লগে যারা আছইন, আমরার তেরা ভাই, আমরার পলি আফা, সাদিয়া আফা, রাইসা আফা, সীমা আফা, তান তানর লাগি দোয়া করবা, যাতে মনে করউক্কা আমরা সকলে আপনারারে সুস্থ বিনোদন দেওয়ার চেষ্টা করতাম পারি। তার পাশাপাশি আছইন আমরার বড় ভাই, আমার মায়ার মানুষ, বন্ধু মানুষ, আমরার দিদার ভাই, রুহুল আমিন দিদার। খালি দিদার না, তান আরোকটা চরিত্র আছে, যে চরিত্রর নাম অইছে আপনার কদরিস আলী। ওই, কিতা করে বুঝে দিবে। আমি মাতরাম না, আমি মাতলে কপি করে দিছে। যাই হোক, আমরার সবার প্রতি আপনারা দোয়া করবা, যাতে আমরা আপনারারে সুন্দর করিয়া সুস্থ বিনোদন দিতাম পারি। আর বিশেষ করি আমরার লেজারো টিভির সাথে থাকবা, সাবস্ক্রাইব করবা, আর আমরার ভুল ত্রুটিগুলা কমেন্টর মাধ্যমে তুলিয়া ধরবা, যাতে আমরা আপনারার ভুল ত্রুটি ধরিয়া দিলে কমেন্ট করি আমরা বুঝতাম পারি কোন জায়গাত আমরা ভুল করছি, শুদ্ধ করছি। আপনারা ভুল ত্রুটি না ধরিয়া দিলে আমরা আমরার ভুলগুলা সংশোধন করার জায়গা পাইতাম না। এর লাগি কইরাম, আপনারা আমরার লগে থাকবা, আর আমরার লেজারো টিভিটা সাবস্ক্রাইব করি রাখবা। ইনো আমরার দুষ্টু মিষ্টি কিছু ভিডিও আইবা, দাদা আপনারা দেখিয়া যে সবসময় তো দেখইন নাটক, নাটকর পিছনর কাহিনীটা কিতা অয়, ইটা হয়তো আপনারা নাও জানতা পারইন, যার কারণে লেজারো টিভি সাবস্ক্রাইব করিয়া রাখলে আমরার নাটকর পিছে কে টিকটক বানাইরা, কে আড্ডা দিরা, কে চুল বাছরা, কে মজা খাইরা, অউ জিনিসগুলা আপনারারে তুলিয়া ধরতাম পারমু, আপনারা দেখতা পারবা। ধন্যবাদ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইয়া আল্লাহ। সম্মানিত দর্শক, আপনারা দেখউক্কা, আমরার রুহুল আমিন দিদার ভাই গাছর লগে এলাইন দিয়া লাটো আটি লইয়া খাড়াইয়া খাড়াইয়া ঘুমাইরা। সেদিন আমি একটা ভিডিও ছাড়ছিলাম, বুঝছো নি? পুরা 5 মিনিট করছিলাম, তাইন পুরা ঘুমো কইতা পারইন না। আমরা ডাক দেওয়ার চেষ্টা করমু। কদরিছ চা, কিতা বা? সালামু আলাইকুম। কোন জাগা তনে আইছো? আমরা লেজারো টিভির পক্ষ তনে আইছি। আপনে খাড়াইয়া খাড়াইয়া ঘুমাইরা কেনে? রাতকে কারেন্টে সাতাইলা একটু বেশি। কারেন্টে সাতাইলা? সাতাইলা। আপনারা সকলে আসসালামু আলাইকুম। আমি ছোটো মোটো একজন মানুষ, নয়া নবীন কামো আইছি। সকলে দোয়া দুরুদ করবা আমার লাগি। লেজারো টিভিরে আমার পক্ষ তনে লাল গোলাপ শুভেচ্ছা অভিনন্দন। এবং আমার ক্লাবর পক্ষ তনে, সিলেট ভিজুয়াল ফ্রেন্ডস ক্লাবর পক্ষ তনে শুভেচ্ছা অভিনন্দন। এবং সিলেটি নাটক ইউটিউব চ্যানেল তনে, অস্থির express YouTube channel তনে, সিলেটি প্রিয়, সিলেটি আয়না ইউটিউব চ্যানেল পক্ষ তনে লাল গোলাপ শুভেচ্ছা অভিনন্দন। আমি কদরিছ আলী, সকলর ছোটো মোটো একজন ভাই, দোয়া করবা আমার লাগি। অনেক ভুল ত্রুটি অয় ডায়লগো চলার, চরিত্র, কথাবার্তা, বেয়াদবি মাফ করবা আপনারা ছোট ভাই হিসাবে। আর আমি আপনারার লগে আছি, হায়াতে আল্লাহ যতদিন বাঁচাইয়া রাখছইন, চেষ্টা করিয়া যাইরাম বিনোদন দিবার লাগি। আমারে শিখাইরা বড় ভাইয়াইন আছইন, শিখার চেষ্টা কররাম। আর আমি লগে থাকি, আমার গোলাপজান আফা আছইন, রাইসা আফা, ফুলেসা আফা আছইন, সাদিয়া আফা আছইন, আরও আছইন ইয়াসিন আহমদ কবির, রাজু ভাই, এরে আছইন মেকআপ ম্যান সুমন ভাই, ক্যামেরাম্যান বেলাল ভাই আছইন, আর ফারুক খান কয়েস তেরা ভাই তো আর আছইন ডেইলি। আর আমরার দুঃখের বিষয়, আমরার গ্রুপ তনে আমরার একজন আফা নাই বর্তমানে। যাই হোক, শ্রদ্ধার সহিত স্মরণ কররাম তারারে। আর দেশ বিদেশে যেবা যারা আছইন, সকলরে আমি আমার পক্ষ তনে সালাম, শুভেচ্ছা, অভিনন্দন। আর আমরার চ্যানেলটা সাবস্ক্রাইব করি রাখবা। কোন চরিত্র আপনারার ভালা লাগে জানাইবা, কোন কাহিনী ভালা লাগে জানাইবা। আমরা চেষ্টা করমু আপনারার স্বাদ আহ্লাদ মিটানির। আর যদি মনে করইন আমরার কুনু ভুল ত্রুটি বেয়াদবি অয়, কুনু কিছু রং অয়, আপনারা কমেন্টর মাধ্যমে জানাইবা। আর দোয়া করবা, হকলর মা বাপ ভালা থাকউক্কা, মা বাপর যত্ন করবা। যতটুক চেষ্টা করইন, চেষ্টা করবা যে পাঁচ ওয়াক্ত নামাজ পড়ার। আমরার লাগি দোয়া করবা। আল্লাহ সবরে কামিয়াবি করউক্কা, সুস্থ রাখউক্কা। যে যেনো আছইন সেইভাবে থাকবা, ভালা থাকবা, সুস্থ থাকবা। আল্লাহ সবরে হায়াতে তৈয়বা দান করউক্কা। আল্লাহ হাফিজ। সালামু আলাইকুম। আসসালামু আলাইকুম। সিলেট লেজার টিভি তনে আমরা আইছি ভাই সাহেব, আমরা সরাসরি আইছি ফারুক খান কয়েস তেরা ভাইর গেছে সাক্ষাৎকার। আমরার টিভি সম্পর্কে কিচ্ছু কউক্কা। কোন জাগাত আইছো? শুটিং ইউনিটো আইছো? জি, শুটিং ইউনিটো, লেজার টিভি। কইও, মানষে কইবো মনে হয় পিছে আছে কিতা করো। না, আমরা শুটিং চলের তো, সেই সুবাদে ভাই আমারে পাইছে, ভাই আমারে দেখছে। যাই হোক, লেজারর টিভির সম্মানিত দর্শক অকল, ভিউয়ার্স অকল, এখন যে যেখানো আছইন, আমরার মায়ার মানুষ অকল, যে যেখান থাকি আমরার ভিডিও ক্লিপ দেখরা, সবাইরে আমি স্বাগতম জানাইরাম। আপনারা আমরার মায়ার মানুষ, আপনারার মায়ার মানুষ আমরা, আমরার লাগি দোয়া করবা, লেজারর টিভির লগে থাকবা, আর সুপরামর্শ দিয়া লগে সবসময় থাকবা। আসসালামু আলাইকুম। সালামু আলাইকুম। এখন আমরা সরাসরি সাক্ষাৎকার দিরাম সীমা আপার। আমরার লেজার টিভি সম্পর্কে কিচ্ছু কউক্কা, আমরা শুটিং ইউনিটো আইছি। আসসালামু আলাইকুম। আমি ছোটখাটো মানুষ, কিতা কইতাম, বড় ভাইয়ে যেতা কইয়া গেছইন, অউ অতা অতা পালন করবা, আর অউ টিভির লগে থাকবা। আল্লাহ হাফেজ। কিতা ফাটাইলাইছইন, দেখো তুমি। পয়লাটা তুমি, পয়লা, ও না, না। পয়লাটা তুমি ও খবর করো। না। তোর আমলে গেছে, তুই এরাস কিতা লাল অই গেছে, দেখো। তো লাল অই গেছে, এরাস কিতা লাগি তুই? ইলা মারাটা উচিত হইছে না। মাবুদ, ফিটা, ইয়া, দাগ বইছে, এবারে পাঁচ আঙ্গুলর দাগ বইছে, ইলা মারা উচিত হইছে না।